สวัสดีครับผมพี่น้องนะครับ เอา กลับมาพ้อกันอีกแล้วพี่น้องนะครับ ป่าเห็ดอีกคือเก่า เห็ดระโงกครับ โอ้ย บาน บานไปแล้วพี่น้องนะครับ สามดอก อีกจูมหนึ่งนะครับ มีอีกบ่ โอ้ มีไข่อยู่ ทั้งจูม ทั้งบาน ทั้งไข่พี่น้อง หมู่นี้นะครับ มีทุกไซส์ มีทุกขนาดนะครับ นี่ ระโงกขาว เกิดในดงนะครับ สีงามๆ เนี่ย ปวกกัด เสียงปวกพี่น้อง ฮ้ายนำครับ นี่ครับ เอ้า เดี๋ยวนี้ปวกก่อน ถืกกัดอีกนะ นี่ดอกบาน นี่ดอกจูมเฮานะครับ นี่อีกสามบานนะครับ บานหมดแล้ว อีกไข่หนึ่งนะครับ พ้อเห็ดตะไคร้ดงนะครับ โอ้ย เถาเบิด นี่ กำลังงามๆ นะครับ ดอกนี้ทรงเถาแล้วพี่น้อง เอาบ่ได้ จับบ่ได้เลยครับ เห็ดตะไคร้ดงพี่น้อง เถาอีกแล้ว เถาหลายก็บ่เอานะครับ ไว้เป็นเชื้อพี่น้อง นี่ เอาละครับ พ้ออีกแล้ว ตะไคร้ดงนะครับ ได้อยู่พี่น้อง ไป ดอกข้างล่างอีกดอกหนึ่งนะครับ ดอกแข็งดีอยู่พี่น้อง แต่กิ้งกือเจาะขานะครับ เห็ดกอนะครับ สีงามบ่พี่น้อง นี่ครับ ข้างเทิงขึ้นมานี่เป็นเห็ดผึ้งแดงนะครับ ดอกงามอีกคือกัน เห็นบ่ ใส่ใบไม้จักหน่อยพี่น้อง เอา นี่ครับ เห็ดผึ้งนกยูงพี่น้อง สองดอกนะครับ ดอกหนึ่ง เป็นเห็ดผึ้งนกยูงดงนะครับ เบิ่งสีกะนะครับ สีบ่คือเห็ดผึ้งนกยูงที่เกิดอยู่หม่องแปลนๆ พี่น้อง นี่ อีกดอกหนึ่งครับ นี่ครับ สีจะออกครึ้มๆ จักหน่อยพี่น้องนะครับ ออกในดงนะครับ มีสองดอก ผึ้งนกยูงอีกแล้วนะครับ โอ้ หลายดอกอยู่พี่น้อง นี่ครับ ประมาณสามดอกนะครับ นี่นะครับ จะเกิดกลางแจ้งหน่อยนะครับ ดอกเลยเป็นสีแดงพี่น้อง ครับ กำลังงามเลย กำลังพอดีกินนะครับ บ่เฒ่าปานใดพี่น้อง อีกดอกหนึ่งนะครับ เอาพี่น้องนะครับ ฟ้าเบิดแล้ว นะ บ่เบิดพี่น้องนะครับ มันมีอีกนะครับ โอ้ หมู่ใหญ่อยู่ กำลังเกิดก็มีนะครับ นี่นะครับ อันนี้กำลังเกิดเลยครับ ปูนพี่น้องอ้อมเงาอยู่ โอ้ งาม เห็นบ่ เห็นแต่ขา โอ้ หัวหลุด หัวตำไม้ นี่ครับ หัวหลุด เอา เราเก็บไว้ก่อน เราตัดขาทีหลังนะครับ ตัดขากะโยนไว้นี่แหละพี่น้องนะครับ มาเกิดอีกคือเก่านะครับ เห็ดผึ้งนกยูง คือเกิดหม่องใดก็ส่วนมากจะเกิดหม่องเก่านะครับ เอา งามๆ มันนะครับ เอาไว้นี่ก่อน รอเบิ่งอีกพี่น้อง ยังบ่ ยังดอกหนึ่งนะครับ เอา ขออนุญาตถอนขึ้นมาเลยเด้อพี่น้องนะครับ ได้ง่ายต่อการเก็บนะครับ นะครับ เห็ดผึ้งนกยูงจะเป็นเห็ดที่หัวเนี่ยครับ ที่หลุดง่ายนะครับ นี่ แฮงดอกน้อยแฮงหลุดง่ายนะครับ ขนาดดอกใหญ่ยังหลุดนะครับ เป็นเห็ดที่เปาะนะครับ เห็ดเป็นกรอบดีอยู่พี่น้องนี่นะ ยามแกงก็กรอบดีอยู่ งามๆ ใหญ่ๆ นะครับ นะครับ พ้ออีกแล้วนะครับ หมู่เดียวกันกับเมื่อกี้เลยพี่น้อง นี่นะครับ ดอกงามๆ อีกบ่ครับ โอ้ มีอีกอยู่ตัวเนี่ย เดี๋ยวครับ อีกหลายดอกอยู่นะครับ ครับ อีกสองดอกนะครับ งามๆ นี่ครับ พ้อเห็ดผึ้งเหลืองนะครับพี่น้อง โอ้ย จนเฒ่าเบิด ป๊าด อ๋อ นี่ไข่เห็ดละโงก นี่ครับ ไอ้เห็ดละโงกอยู่ใต้อันนี้ นี่ พี้ครับ เห็ดเผิ้งเหลือง เน่านะครับ เน่าเลยแหละพี่น้องพี้ เน่า ปาด บ่มีไผมาพ้อนะครับ สองดอกนี่ เอาได้อยู่นะครับ เห็ดละโงกเหลืองนะครับพี่น้อง จักดอกนี่ หยิบไปซื่อก็หลุดแล้วพี่น้อง นะครับ เกิดจังซี่บ่ค่อยเปี้ยนนะครับ เกิดจังซี่เก็บง่ายเลยครับ บ่ค่อยเปี้ยนครับ เกิดแบบไข่ลอยๆ นะครับ บ่ค่อยเปี้ยนเลย นี่ครับ เอาพี่น้องนะครับ เบิ่งบ่าวแผนกันนะครับ ไหนบ่าวแผน อันหยัง เห็ดละโงกบานเด้อ บานกับตูม นะครับ มื้อนี้ก็มากับบ่าวแผนคือเก่าพี่น้อง ไหนเบิ่งตาบ่าวแผนดู โอ้ เห็ดละโงกกัน โอ้โห เห็ดเผิ้งอะ นี่เห็ดเผิ้งนกยูงหมู่หนึ่ง คนนี้ก็ ตูมก่อนเหรอ เอาเก็บเลย หลบทางบ่าวแผนก่อน บ่าวแผนเตะขวมอีก นะ มีคนเข้ามาพ้อเนาะ บ่มี นี่ครับ เลาบ่ยากดอก เอาง่าย ในดงที่เลาง่ายอยู่ มันก็ตาทับอะติ ไต่หินติ ไต่ต้นไม้ ไต่หิน ไต่ไม้ จูมกำลังพอดีเลย ฮะ จูมกำลังพอดีเลย พอดีแกงมันวะ นี่ครับ อ๋อ อันนั้นบ่ต้องเอาปอกขา บ่ต้องเอาปอกขา ตัดเลย นั่นแหละ ค่อยบ่เปื้อนดอกอื่น มันเปื้อนกันเลย เอา หยิบขามานำ ขาเสียบติเด้ เอาใส่ก่อน เออ ขาเสียบ ละโงกเหลืองสองดอกนะครับ เห็ดผึ้งแดงนะครับ พ้อเห็ดผึ้งนกยูงนะครับ สามดอกพี่น้อง สามสี่ดอกนะครับ ดอกนี้บ่มีหัวนะครับ กิ้งกือกินนะครับ เห็ดละโงกเหลืองบานพี่น้อง อู้ นี่ครับ นี่เห็ดผึ้งแดงนะพี่น้อง สองดอกบักใหญ่นะครับ งามๆ นี่นะครับ ไม่ต้องเหลาขานะครับ ดึงออกมาเลยพี่น้อง นี่ครับ เอาไปก็ล้างบ่ได้นะครับ ตูมเห็ดละโงกพี่น้อง ครับ กำลังงามๆ นี่ครับ อีกดอกหนึ่งนะ อีกสองจุ่มนะครับ ไข่เห็ดละโงกครับ กับอีกจุ่มหนึ่งพี่น้อง เห็ดผึ้งแดงงามๆ นะครับ ดอกหนึ่งพี่น้อง เห็ดละโงกครับ สามจุ่มพี่น้อง อยู่นี่อีกนะครับ จุ่มปาด งามๆ นะครับ สี่จุ่มพี่น้อง บ่ค่อยเปื้อนปานใดพี่น้อง นะครับ เกิดใต้ใบไม้ บ่ได้เกิดเลิกนะครับ สี่จุ่มนะครับ จุ่มเห็ดละโงกขาวครับ ละโงกนะครับ ละโงกดงพี่น้อง ละโงกเหลืองนี่คือเก่านะครับ อันนี้ลองเป็นละโงกเหลืองพี่น้อง ดอกงามๆ นะครับ เห็ดละโงกนะครับ ขาวกับเหลืองพี่น้อง นี่ละโงกขาวนะครับ อันนี้ละโงกเหลือง เหลืองสองดอก ไข่หนึ่งพี่น้อง ไป เลาะเบิ่งนำกันเรื่อยๆ นะครับ หาพ้ออีกพี่น้อง ละโงกบ่น่ะ ละโงกขาวนะครับ สองไข่พี่น้อง มีส่ำนี้แหละครับ เอ้า โงกเหลืองอีกแล้วนะครับ นี่ครับ เห็ดผึ้งแดงนะครับ ปาดพี่น้อง พ้อเห็ดผึ้งเหลืองครับ เห็นบ่ ดอกงามๆ เลยนะครับ นี่ ดอกบักใหญ่นะครับ เอาดอกนี้ก่อนนะครับ ผึ้งเหลืองพี่น้อง กินแซ่บนะครับ นี่ครับ งามๆ นี่ดอกบักใหญ่นะครับ ผึ้งเหลืองพี่น้อง ดอกน้อยก็ยังมีอยู่นะครับ ดอกส่ำหัวไม้ขีดนี่พี่น้อง เอา สี่ดอกนะครับ เดี๋ยวตัดขาออกนะครับ พอดีเห็นดอกหนึ่งอยู่นี่ นี่ ดอกนี้ก็งามคือกันนะ นี่อีก จักไข่นี่พี่น้อง นะครับ คุณครับ ขาวๆ นั้นแม่นเบิดครับ ป๊าดไปฮอดคุณครับ คุณนี่ละ เอา เดี๋ยวไปเบิ่ง เอานี่ก่อน เอา พี่น้องนะครับ มึงบ่าวแผน โอ้ โอ้ บ่าวแผนเป็นไง เป็นยัง ละโงกแดงครับผม เด้อ นี่ โอ้ ซุมนี่ก็แม่นตัวน่ะ ป๊าด พี่น้อง เบิ่ง เบิ่ง เหลืองเป็นแถวเลยครับ นี่ ดอกงามนำนะครับ นี่ นี่ครับ